청담프람입니다. 4월 18일 금요일 7시 13분 보시는 대로 현재 라이브 세션 진행 중이고요. 비트코인 포트폴리오 체크를 하고 여러분들에게도 라이브 세션 과정을 강의로 직접 남겨드리도록 하겠습니다. 자, 보시는 대로 현재 여기 계좌 브리핑 방에서는 이미 한번 수익 실현을 했고, 오늘 세션 목표는 약 최소 15%에서 20% 달성하는 걸 목표로 잡고 있습니다. 그래서 현재 잔고 2만 달러로 시작한 계좌이기 때문에 2만 달러 대비해서 약 3,000달러 정도 수익 내는 걸 목표로 하고 있고, 저번 주에 7,300달러 수익을 내고 출금을 했으며, 이번 주에도 마찬가지로 오늘 금요일 거래가 끝나면 출금 신청을 해둘 생각입니다. 보시는 대로 현재 골드는 오늘 미국장 휴일이기 때문에 현재 거래가 닫혀있는 모습이고, 아시아, 유럽, 원자재, 크립토를 가지고 매매를 해보도록 하겠습니다. 현재 아시아 파라볼릭 돌파 타점을 기다리고 있고, 제가 강의에서 올려드린 것처럼 이렇게 파라볼릭 라인이 바뀌면서 새로 점이 찍힐 때, 여기 보이시는 이런 점들이 캔들 위아래에 새로 찍힐 때 그 바뀌는 구간에 우리는 이렇게 가로선을 긋고, 이 가로선 라인의 기준으로 수렴이 발생한다라고 판단을 합니다. 이렇게 수렴이 발생한 이후에 이 가로선의 상단 혹은 하단을 돌파할 때 그 돌파하는 방향으로 매매를 진입하는 방식을 현재 제가 사용하고 있습니다. 오늘 실제로 매매를 하면서 그런 타점들 여러분들에게 보여드리도록 하겠습니다. 원자재에서 다이버전스가 발생할 확률이 높습니다. 미리 브리핑을 해드리고요. 약 600달러가량 1차 진입해보겠습니다. 자, 현재 1차 진입 625달러. 제가 본 타점은 이렇습니다. 여기 하단에 이 스토캐스틱은 이런 식으로 저점을 높여가고 있는데, 캔들은 이렇게 저점을 낮춰가고 있는 모습이기 때문에 여기서 골든 크로스가 발생했을 때 캔들 역시도 변곡이 일어나면서 상승할 가능성이 높다라고 보고 있습니다. 이렇게 현재 저는 1분봉 거래를 하고 있기 때문에 제가 진입한 가격 대비해서 1분 캔들이 끝났을 때 평단가 대비 위에 있냐 아래에 있냐를 기준으로 현재 변동성 대비한 수익률이 저에게 책정됩니다. 자, 4초, 3초, 2초, 1초 수익 실현. 지금 자리에서는 파라볼릭 하방 돌파에 대한 제 하락을 노려볼 수도 있는 자리로 보입니다. 이번 캔들 종가에서 숏 스위칭. 자, 판단 근거는 이렇습니다. 여기 이렇게 하락 추세가 이어지고 있고, 파라볼릭 돌파가 나왔다가 눌림이 이어진 뒤 다시 한번 재반등하면서 하락할 그림을 보고 있습니다. 이번 캔들 종가에서 1차 숏 들어가겠습니다. 자, 이렇게 하락 추세선까지 상승할 수 있지만 눌릴 가능성이 높다고 보고 있습니다. 그렇기 때문에 제가 진입한 타점이 한 템포 빨랐다면 이번 캔들 종가에서 또 숏 포지션 진입해볼 수 있겠습니다. 자, 2차 숏 포지션을 진입합니다. 현재 구간에서 윗골이 달리면서 하락해주는 그림을 예측해 보겠습니다. 자, 아슬아슬하게 손절할 경우에 다음 차수 진입하겠습니다. 다음 차수 진입합니다. 자,
이런 식으로 지금 사용하는 전략은 우리가 방향성에 대한 확신이 있다면 한 템포, 두 템포 빠르게 진입했더라도 언젠간 하락할 거다라는 전제하에 매매를 이어오고 있고, 진입 비중을 조절하고 분할함으로써 결과적으로 수익으로 끝낼 수 있는 그런 매매입니다. 예를 들어서 여기 2,500달러 들어간 것에 대한 수익금이 2,275달러고 앞에 이어진 두 개의 손실이 1,900달러이므로 여기서 수익 실현할 경우에 약 375달러를 수익으로 가져갈 수 있게 되는 겁니다. 3초, 2초, 1초 수익 실현. 다시 아시아로 넘어가 보겠습니다. 아직 수렴을 이어오고 있고, 현재 금일 수익은 총 3번의 수익 실현을 통해서 약 1,000달러가량 수익금이 쌓인 상황입니다. 원자재도 좋은 수렴을 보여주고 있습니다. 하단에서 한번, 그리고 상단에서 한번 파라볼릭이 찍히면서 이렇게 수렴 패턴을 형성해 줍니다. 두 종목 함께 살펴보면서 대응 이어가겠습니다. 크립토는 하락 돌파가 나올 경우 좋은 타점을 줄 수 있습니다. 앞구간의 이런 저점들, 이런 저점들이 현재 하락선 하방에서 만들어진 파라볼릭의 하단 가로선과 일치하기 때문에 여기를 깨고 내려갈 경우에 추가 하락이 나올 걸로 보여서 만약 하단 돌파를 해줄 경우 비중을 좀 넣어 보겠습니다. 아시아는 상단에 이렇게 파라볼릭이 새로 찍혔고, 여기 보이는 이 파라볼릭에 맞춰서 새로 가로선을 이렇게 줄여줍니다. 더 좋은 수렴을 만들어 준 거죠. 아시아는 상단 돌파, 크립토는 하단 돌파를 해줄 경우 좋아 보입니다. 상단 돌파할 경우 비중 진입해 보도록 하겠습니다. 수렴이 좋았기 때문에 비중 진입해도 좋은 결과 있을 걸로 보입니다. 자, 크립토도 보시는 대로 하단에 파라볼릭이 새로 찍히면서 수렴 좁히기를 해줍니다. 자, 아시아 현재 캔들 돌파 중이고, 요 종가에서 이 위에서 끝날 경우에 롱 포지션으로 진입합니다.
크립토도 여기 하단을 돌파해서 끝낼 경우에 숏 포지션을 진입합니다. 자, 이렇게 걸쳤을 경우에는 진입하지 않습니다. 보시면 굉장히 애매하게 종가가 걸쳐 있는데 확실한 돌파가 아니기 때문에 진입하지 않습니다. 이번 캔들에서 돌파할 가능성이 있습니다. 아시아도 이번 캔들에서 돌파해주고 있고요. 아시아는 장대 양봉이기 때문에 바로 진입하지 않습니다. 반면 크립토는 음봉 마감 시 진입 가능해 보입니다. 크립토도 양봉이네요. 진입하지 않습니다. 자, 아시아는 눌러줄 때 눌리면서 진입해서 상승을 먹겠습니다. 크립토도 마찬가지로 돌파를 보여줍니다. 자, 크립토 숏을 진입해주고 아시아로 넘어가서 아시아 롱을 진입해줍니다. 크립토는 손실날 확률이 높고 아시아는 수익을 줄 확률이 높아 보입니다. 아시아는 수익 확정이고요. 크립토는 2차 진입해줍니다. 자, 아시아는 보시는 대로 이렇게 수익 실현 해줬습니다. 말씀드린 대로 이렇게 좋은 수렴일 경우에 이렇게 쉽게 수익 실현할 수 있습니다. 크립토도 눌러주고 있습니다. 삼차 진입을 해줍니다. 이런 식으로 하단에 생긴 파라볼릭 라인을 이 캔들에서 돌파를 해줬고, 돌파한 뒤에 잠깐 눌리더라도 다시 제 하락 추세가 나올 수 있게 그 구간 내에서 매매를 이어오고 있습니다. 자, 잘 눌러주고 있습니다. 4초, 3초, 2초. 자, 아쉽게 호가가 튀면서 손절이 나갔고 마지막 자수 진입을 해줍니다. 자, 이렇게 우리가 정해둔 비중대로 분할 대응을 했을 경우에 내가 이렇게 내려간다는 확신만 있으면 한 템포, 두 템포, 세 템포 틀리더라도 결국 수익으로 마감할 수 있는 매매를 하고 있습니다. 자, 3초, 2초, 1초 수익 실현. 시원하게 수익 실현 해줍니다. 자,
보시는 대로 오늘 시작 잔고 브리핑 최초 시작 당시로 올라가 보면 시작 잔고는 25,474에서 시작했습니다. 현재 잔고는 2961달러, 수익금은 약 4,100달러 가량. 한화로 따지면은 700만원 가까이 되겠죠. 650만원 정도 될 것 같습니다. 자, 이렇게 세션 종료를 하고 강의 영상 업로드를 해드리고, 제가 운영하고 있는 프라빈 코리아라는 커뮤니티에 타점 복귀 글을 올려드리고 있습니다. 보시면 이 계좌 수익금 9,000달러 이상 이번 주에 발생시켰고, 그 수익금도 인출할 예정입니다. 인출하고 추가로 다음 주에도 매매 영상으로 또 인증해 보도록 하겠습니다.